다음 영상에서 만나요. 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 뜨거워? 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 다 먹자 아 네, 알겠습니다. 아이고 맛있게 먹읍시다 잘 먹겠습니다 이거랑 고기 고기랑 줄게 아 조랭이 덕 안 넣었다 아 조랭이 덕 안 넣네 왜 떡을 넣어 또 넣으면 맛있어 밥에다가 해줘 밥에다가 조금 잘라줘 너무 커 그래도 먹을 수 있겠죠 당근? 응 당근에 한 끼 가는 게 초밥 고기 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 잘 쏟아져 고기 고기 맛있다 고기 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 ок 배가 고기 돈 안 또 어디가? 엄마 꼬리 좀 멀어서 땅콩 양념장 맛있어 고춧가루 ㅠㅠ碗 된장국 먹을래? 된장국 안 먹어? 다 떠먹어야 되네 다 떠먹어 왜? 다 떠먹어 뭔가 찾아보고 싶어 ㅎㅎ 고춧가루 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 ㅎㅎㅎㅎ ㅎㅎㅎㅎ 어디 봐볼까? ㅎㅎㅎㅎ 어디 뼈야? 먹을거야 먹으러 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 잘 먹네, 심치 통 통 통 ㅋㅋ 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 맛있지, 심치 내가 만든거야 ㅋㅋ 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 ~! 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 고춧가루 고춧가루 육수 기름에 들어간 핵불닭 매운삼 빠지지 않게 쌀떡 Municipality 고춧가루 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 삼겹살이 더 맛있어 다 먹었네? 다 먹었어? 응 다 다 먹었어 다 다 먹었어? 응 조금만? 응, 먹어보고 생각해 볶은 팝싱 간장, 대파, 소금, 고기, 고기 이거 좀 먹어볼게 쪼끄매 살피? 너 뭐야? 아 아 소고기 너무 맛있다 모두 잘 잘했어? 나 다 먹고 있네 다 먹고 얘기해 그냥 안 먹고 응 응 응